이거는 그냥 모든 노드를 하나씩 돌면 될 거예요. 모든 노드를 하나씩 돌면 될 거예요. 그럼 처음에 설정을 그러면 이 방식이 모든 노드 하나씩 도는 거하고 인풋 인덱스 get by 인덱스하고 뭔가 비슷하지 않아요? get by 인덱스는 여기서부터 시작해서 만약에 이게 인덱스가 플러스일 경우에 한 칸 한 칸 한 칸 한 칸 가는 건데, 그러면 이 방법, 이 코드를 비슷하게 생각을 해가지고 여기서 한 칸 한 칸 가면서 하나씩 출력해 주면 되는 거 아니야? 그러면 이 앞에 거를, 이 친구를 참고를 해봅시다. 자, get by 인덱스 친구를 참고를 해봅시다. 네, 이 부분을 참고해야 돼요. 자, 그러면 리스트에 커런트는 리스트에 노드. 자, 여기 리스트 커런트에다가 이렇게 이걸 해주는 이유가 뭐냐? 자, 이렇게 d 링크드 리스트 별 템프에 한 다음에 템프에다가 한 칸 한 칸 갈 수도 있어요. 근데 우리는 지금 커런트를 만들어줬죠. 맞죠? 그래가지고 이 커런트 변수를 재활용하는 겁니다. 네, 그래서 for 이 방법이 나을 것 같아. 자, int i는 0 i 리스트의 사이즈만큼 반복을 할까요? 자, 그리고 i++ 한 다음에 리스트의 current는 리스트 current의 rear 하면 이걸, 그리고 이거를 지금 빨리 할게요. %d 띄우고 콤마 리스트 current의 엘리멘트. 자, 이렇게 하면 되겠다, 맞죠? 그리고 마지막에 미관을 위해서 백슬래시 n. 이렇게 하면 될 것 같은데, 맞죠? 왜냐란다. 자, 이거 하고 나서 저는 일단은 막무가내로 코딩을 한 다음에 이 맞는지 확인을 해보는 편이에요. 자, 이렇게 봐봐요. 리스트 커런트 안에 처음에 뭐 들어있어요? 그러니까 저는 이게 그냥 이렇게 코딩을 먼저 해놓고 이게 맞는지 확인을 하는 편이에요. 그리고 틀린 것 같으면 수정을 하고 맞는 것 같으면 그냥 가는 거고. 네. 그래서 처음에 리스트 커런트에 뭐가 들어있어요? 커런트에는 리스트의 노드 이 친구가 들어있다, 맞죠? 빈 노드 맞죠? 빈 노드가 처음에 들어있어요. 그리고 리스트 사이즈만큼 포문이 도는데 리스트 커런트에다가 리스트 커런트 리어를 저장한 다음에 그 커런트의 엘리멘트를 프린트하는 거죠. 그러면 처음에 이 친구 빈 노드가 들어있으니까 커런트에 리어 하면 처음에 이 친구가 처음에 가고 얘를 프린트하고, 그 다음에 가면 이 친구의 그 다음 폼은 또 돌았으면 이 친구의 리어 가고 그걸 프린트하고, 이 친구의 리어 가고 프린트하고. 맞는 것 같네. 자, 그러면 일단 시도를 해봅시다. 자, 그러면 자, 이제 메인 함수에다가 적절한 거를 한번 넣어봅시다. 자, 여기다가 지금 하는 거 뭐냐? input by index와 이 친구들이 다 코드 짰는 게 대충 맞는지 확인하는 거예요. input by index 리스트에 리스트 콤마 잠깐만, 이거 순서 뭐라고 했지? input by index에는 리스트 구조체하고 인덱스와 엘리멘트 순서예요. 인덱스. 자, 인덱스에다가 0 0에는 되나? 0 프린트 리스트 해서 확인을 한번 해봅시다. 0 들어갔네? 자, 그러면 이제 input by index Ctrl+C Ctrl+V 인덱스 1 아니다 마이너스 1 맨 끝에 넣을 거예요. 맞죠? 맨 끝에 넣는 거고, 마이너스 1하면 맨 끝에 노드에 들어가겠죠. 자, 그리고 마이너스 1 2 해봅시다. 이게 지금 마이너스 1 연속으로 나온 거 헷갈릴 수도 있는데, 이 마이너스 1로 넣고 나면 그냥 이거 없는 두 개짜리가 된 거예요. 이 친구의 마이너스 1은 뭐예요? 방금 넣은 이 친구죠. 그렇게 해서 이게 될 거예요. 자, 그래서 마이너스 1을 연속으로 써도 되는지를 확인하고, 그러니까 여러 가지 경우를 다 확인하는 거예요.
012. 순서에 잘 들어. 예상외로 잘 넣은 것 같네요. 잘 넣은 것 같아요. 그리고 뭐 그럼 파이썬에 어펜드 있었잖아요. 어펜드가 뭐예요? 맨 끝에 넣는 거잖아요. 맨 끝에 넣는 거니까 나도 어펜드 만들어주고 싶어요. 저도 어펜드 만들어주고 싶어요. 자, 그래서 보이드 어펜드 함수 만들어줄게요. 어펜드가 d 링크드 리스트 별 리스트에 해서 나 엘리멘트 같이 넣어줘야 된다. int 엘리멘트 하면 input by index에 리스트에 -1 인덱스에 넣어주는 게, 그러니까 맨 끝에 넣어주는 게 바로 어펜드인데, 그냥 이게 바로 어펜드인데 이런 식으로 써도 되는데 그냥 저는 어펜드 함수를 더 만들어서 그냥 그래야 코딩하기 편하잖아요. 맞죠? 이런 식으로 하는 거예요. 멘트. 이건 그냥 제가 방금 심심해서 한 거예요. 자, 어펜드 리스트 3 했더니 동작한다. 동작한다. 동작했어요. 자, 그러면 뭐야, 지금 몇 분이야? 56분인가? 56분이네? 4분 안에 하는 건 그런 거 같고요. 한 10분에서 20분 정도 조금 더 걸릴 것 같아요. 잠깐만. 네. 방금 댓글 좀 보고 왔어요. 네. 하여튼 네, 그런 것 같죠. 자, 그러면 이제 뭘 해야 될까요? 인풋을 했으니까 팝도 해야겠죠. 그러니까 없애는 것도 해야겠죠. 자, 그러면 저는 이름을 이렇게 할 거예요. int pop by index. 왜 인트로 했느냐? 내가 리스트에서 없앤 친구를 그 안에 있는 엘리멘트를 보통 필요한 경우가 많아요. 그래서 인트형으로 내가 뺀 그 친구를 리턴을 해주고 그 뺄 친구를 없애줄 거예요. 그러니까 지금 해주는 게 뭐냐면 pop by index에 d 링크드 리스트에 별 리스트하고 리스트와 int index를 전달을 하면, 자, 이걸 전달을 하면 예를 들어서 리스트하고 인덱스에다가 2를 이렇게 전달을 하면 이게 무슨 뜻이냐? 이 리스트에서 2번째 인덱스에 있는 친구를 나는 없애겠다. 그걸 뜻이에요. 그러면 여기서 2번째 인덱스가 뭐예요? 0, 1, 2. 이 친구를 없애고 얘에 있는 엘리멘트를 리턴하겠다. 그런 뜻이죠. 자, 그런 코드를 짤 거예요. 그런 함수를 만들 거예요. 이렇게 함수를 만들 건데 생각을 해보니까 여기서처럼 얘도 만약에 좀 안전 코딩이 필요할 것 같아요. 여기 이 안에 노드가 아무것도 없으면 팝을 하는데 그 코드로 하면 세그 폴트가 뜰 수 있단 말이죠. 그러면 if로 이 안에 사이즈, 이 안에 아무것도 없는 경우를 좀 생각을 해줘야 될 것 같아요. 근데 저건 귀찮으니까 일반적인 경우부터 먼저 하고 할게요. 이게 제 스타일이에요. get by index. 왜냐? get by index로 일단은 내가 원하는 친구를 찾아야겠죠. get by index에다가 리스트에 인덱스